দাঁতো বেদনা, দাঁতো যন্ত্রণা, দাঁত ফালাইতা, দাঁত আবার জোড়া দিতা, এ ধরনর যত দাঁতর সমস্যা নিয়া আপনারা জর্জরিত আছইন, আপনারার লাগি একটা সুখবর অইলো, বদরপুর ডাউন টাউন ফার্মেসিত একটা নতুন উদ্বোধন করছইন ডেন্টাল কেয়ার, যেটা এই ফার্মেসির একদম নিকটে, মানে ফার্মেসির পিছনে। এখানে একজন বিশেষজ্ঞ ডাক্তার আছইন, আমি ডাক্তারর লগে সাক্ষাৎ নিমু। আপনারা বিস্তারিত ডাক্তারর কাছ থাকি শুনতা পারবা যে কি ধরনর মানে চিকিৎসা নেওয়া হয়, কিতা কিতা করা হয়। আপনারা তানর লগে সাক্ষাৎ নিলে আপনারা বিস্তারিত জানতা পারবা। এখন আমি এই ডেন্টাল কেয়ারো যে ডাক্তারে আপনারার চিকিৎসা নিবা, তানর সম্মুখে আছি, তানর কাছ থাকি বিস্তারিত জানতে পারমু কি ধরনর চিকিৎসা অইবো। স্যার। জি, আসসালামু আলাইকুম। আমার নাম ডক্টর শাহিদ পারভেজ। আমি শিলচর মেডিকেল কলেজের আন্ডারে ডেন্টাল কলেজ আছে, যেটা থাকি আমি এবার Bachelor of Dental Surgery pass করি আইছি। আর আমি এখানে মানে ডাউন টাউন ফার্মেসিতে একটা মানে নতুন ক্লিনিক খুলছি, down town dental care কইয়া। তো এখানে আমাদের এখানে সব কিছু আপনারা ট্রিটমেন্ট পাইবা, দাঁত ফালানি থাকিয়া লইয়া দাঁত ক্লিন বা দাঁত লাগানি হোক বা আরসিটি হোক, আরসিটির পরে ক্যাপ হোক, ক্রাউন হোক, সব কিছু এখানে আপনারা পাইবা ট্রিটমেন্ট অ্যাভেলেবল। এই চিকিৎসাটা আপনে প্রতিদিন নিবা না সপ্তাহত কয়দিন আছে? জি, আমার প্রতিদিন আছে। প্রতিদিন থাকে। টাইম? টাইম মানে সকালের 10টা থেকে স্টার্ট হইব, আর বিকালে 4টা অবধি আছে, এরপরে আবার 6টা থেকে 8টা অবধি আছে অ্যাভেলেবল। রাত্রে? জি। আর বুকিং আগে করতে লাগবো না? বুকিং আগে ইনস্ট্যান্ট হইব? জি, কল করিয়া করতে পারবা বা আপনারা ফার্মেসি থেকে ইনকোয়ারি করতে পারবা, এখান থেকে আপনি বুকিং করতে পারবা। অসুবিধা নাই। জি। তো আপনারা নিশ্চয় শুনলা স্যারর মুখ থাকিয়া যে কি ধরনর চিকিৎসা, কিরকম চিকিৎসা নেওয়া হয়, আধুনিক মেশিন দ্বারা চিকিৎসা নেওয়া হয়, এমনকি দাঁত ফিল আপ করা হয় এবং টুথ এক্সরে আছে, যে এটা দাঁতরে এক্সরে করিয়া এক্সরের মাধ্যমে আপনার চিকিৎসা নেওয়া হয়। তো আপনারা একবার আইবা, যারা দাঁতর সমস্যা নিয়া জর্জরিত আছইন, এই ডাউন টাউন ফার্মেসিত আইবা, আইয়া ভিজিট করবা। ভিজিট করলে আপনারা নিশ্চয় বুঝতা পারবা, বুঝিয়া আপনে ডক্টরর লগে কনসাল্ট করিয়া আপনে করবা, চিকিৎসা নিবা। অতক্ষণ আপনারা দেখছইন ডেন্টাল কেয়ার যেটা এটা, আর এটারও ফার্মেসি যেটা, এটার আপনারে দেখাইয়ার। আর এখানোর ফার্মাসিস্ট যে আছইন, তানতানোর লগে বিশেষভাবে আলোচনা নিমু যে কে কে ডাক্তার অকল আইন এবং কোন দিন আইন, কোন টাইমে আইন, সব বিস্তারিত আপনারারে ভিডিওর মাধ্যমে কইয়ার। তো ভাইর কাছে আমার প্রশ্ন অইলো গিয়া, আপনারার এখানো ডাক্তার কে কে আইন? আমরার এখানো অলমোস্ট সব বিভাগর ডাক্তার আছইন। শুরু করি আমি, আমরার অইলো গি অর্থোপেডিক সার্জন বা অস্থি হাড় রোগ বিশেষজ্ঞ ডক্টর তাসদিক আলম, তাইন শিলচর থাকি আইন, শিলচর মেডিকেল কলেজ থাকি প্রত্যেক বুধবারেও দেখইন। সিলেটি ভাষায় হাড্ডির ডাক্তার। হাড্ডির ডাক্তার। হাড্ডির ডাক্তার আইন, কোন দিন আইন? প্রত্যেক বুধবারে আইন, বুধবারে 1টা থাকি দেখইন আমরার এখানো। এর বাদে আমরার একটা মানে তান আরেকটা ডিভিশন আছে আর কি, অর্থো কেয়ার। তো এখানো মানে কোনো ইমার্জেন্সি ট্রিটমেন্ট সবসময় হয়, হাড্ডি রিলেটেড কোনো ধরনর ইমার্জেন্সি ট্রিটমেন্ট আমরার এখানো সবসময় হয়। নেক্সট? নেক্সট অইলো গি আমরার অইলো গি পেডিয়াট্রিক ডক্টর বুরহানুদ্দিন, শিশুরোগ বিশেষজ্ঞ। আচ্ছা। তাইন করিমগঞ্জ সিভিল হসপিটালর ডাক্তার। কোন দিন আইন? প্রত্যেক দিন দেখইন আমরার এখানো। প্রত্যেক দিন। 3:30 থাকি 5:30 পর্যন্ত। বাচ্চার ডাক্তার আপনে প্রত্যেক দিন পাইবা এই ডাউন টাউন ফার্মেসিত, বাচ্চার ডাক্তার প্রত্যেক দিন পাইবা। তানতানোর লগে যোগাযোগ করবা, নাম্বার আছে, আপনে নাম্বার সেভ রাখবা। বাচ্চার ইমার্জেন্সি, বাচ্চা বেশিরভাগ বাচ্চারাও মানে অসুস্থ হয়, আর বাচ্চারা অসুস্থ হওয়ার পরে মা বাপ হতাশ অই যায়। গতিকে আপনে সেভ রাখবা বাচ্চার মানে সুবিধার লাগিয়া, বাচ্চার মানে চিকিৎসার লাগিয়া। তারপরে? তারপরে অইলো গি skin specialist doctor Arup পাল, মানে চর্মরোগ বিশেষজ্ঞ ডক্টর অরূপ পাল শিলচর মেডিকেল কলেজ থাকি প্রত্যেক রবিবারে আইন, 3:30 থাকি 6:30 পর্যন্ত থাকে। স্কিনো যারার সমস্যা, তাইন তাইন ডক্টর অরূপ পাল। অরূপ পালরে দেখাইতা পারবা, তাইন আইন প্রত্যেক রবিবারে আইন, তানতানোর এখানো। শিলচর, তারপরে? মেডিকেল কলেজ থাকি আইন। শিলচর মেডিকেল কলেজ, ঠিক আছে। তারপরে? এরপরে অইলো গি আমরার অয়ন পুরকায়স্থ, শিলচর মেডিকেল কলেজ থাকি MD medicine specialist, আর তাইন প্রত্যেক বৃহস্পতিবারে 6টা থাকি আমরার এখানো দেখইন। Medicine. Medicine specialist Ayan পুরকায়স্থ। আচ্ছা, আচ্ছা। শিলচর মেডিকেল কলেজ থাকি আইন। তো প্রায় সব ধরনর ডাক্তার আছইন। আপনারা, নাম্বার আছে তানতানোর, আরো বিস্তারিত যদি জানতে চাইন, আপনার ইএনটি ডক্টরও আছে। ইএনটি, নাক কান গলা, এই ধরনর সমস্যা নিয়া যদি কেউ জর্জরিত থাকইন, এই ফার্মেসিত দেখাইতা পারবা। তো আজকালকে নাক কান গলার তো প্রচুর মানে পেশেন্ট আছইন। আপনারা এই বদরপুর যারা আছইন বিশেষ করিয়া, তাইন তাইন ইকানো বদরপুর তথা বদরপুরর বারে বাঙ্গা থাকি লইয়া আপনারা ইকানো আইতা পারবা, দেখাইতা পারবা। এবং আরো ডক্টর অকল আছইন সব। আমরা মানে গাইনি একজন লেডিস একজন ম্যাডামর লগে মাতুরা চলের। হ্যাঁ, হ্যাঁ। দুই তিনজনর লগে মাতুরা চলের, মানে আবো মানে ফিক্সড অইছইন না, এর লাগি আমরা নাম করিয়ার না। গাইনি বিশেষজ্ঞ ডক্টর অকলও আইবা। প্ল্যানিং চলের আর কি। হ্যাঁ। মাত কথা চলের তানতানোর। থাকি স্টার্ট করি দিবা। তো মোটামুটি আপনার সব ধরনর ডাক্তার আপনারা অ্যারেঞ্জ কররা বা অ্যারেঞ্জ অই গেছিল অলরেডি, চিকিৎসা নিতরা। কতদিন থাকি এই ফার্মেসি? ফার্মেসি প্রায় আমরা 2017 থাকি। 2017 থাকি, প্রায় অলমোস্ট 7-8 বছর অই গেছে। তো তাইন তাইন তো 7-8 বছর থাকি আপনারা সার্ভিস দিয়া আইতরা, আরও সুন্দরভাবে আপনারা সার্ভিস ইতা করি একটা ক্লিনিক করছইন, এরপরে ডক্টর অকল অ্যারেঞ্জ কররা, যেন যে ডক্টরর প্রয়োজন এরকম ডক্টর অকল অ্যারেঞ্জ কররা, যেমন গাইনির লাগি ladies doctor, ladies doctor তাইন অ্যারেঞ্জ করার চেষ্টা কররা। আপনারা আইবা, ভিজিট করবা, বা তানতানর লগে দূরই যদি কেউ থাকইন, ফোনে বিস্তারিত মাতবা, বুঝিয়া আপনারা আইতা পারবা, টোকন বুকিং করতা পারবা। তো ইটার ফুল অ্যাড্রেস অইলো গিয়া বদরপুর প্রপার টাউনো, down town pharmacy. তাও তাইন তাইন ভাই অকলে আরও সুন্দরভাবে আপনারা অ্যাড্রেস দিবা, কোন দিক থাকি কিভাবে আইলে আপনারা, কোন জায়গাত ব্রেক মারলে আপনারা সুবিধা অইবো, ইটাও কইবা। আমরার এক্সাক্ট লোকেশনটা অইলো কি down town pharmacy, style বাজারর ঠিক অপোজিট সাইডে। স্টাইল বাজার একটা রিনাউন্ড মার্কেট আছে বদরপুরর, ওটার ঠিক অপোজিট সাইডে down town pharmacy, ST road আছে। আচ্ছা, আচ্ছা, স্টাইল বাজার। স্টাইল বাজার যেটা তো আর আপনার, মানে আইলেও দেখবা। স্টেট ব্যাংক হিসাবে জানা হয় আর কি। স্পটটা অইলো পুরানা state bank, down town pharmacy বা বিকন কলেজর লগে লাগাইল আর কি। আচ্ছা, Beacon college, NC college ছাড়িয়াও সামনে পাইবা বিকন কলেজ, এই যে Beacon junior college, Beacon junior college পরে আছে আপনার স্টাইল বাজার, মানে হেই দিক থাকি আইলে বাঙ্গার দিক থাকি আইয়াও এটার ঠিক অপোজিটে এই ডাউন টাউন ফার্মেসিটা। আর হেই দিক থাকি আইলে আপনে এই হেই দিক থাকি যদি শিলচরর দিক থাকি আওয়া হয় বা কালাইনর দিক থাকি আওয়া হয়, স্টেট ব্যাংক ছাড়িয়া এই স্টাইল বাজারর ঠিক অপোজিটে আপনে আইলে ওইখানে ব্রেক মারবা। এরপরেও যদি আপনারা বেড়া খাইন তো এই নাম্বারো তানতানর লগে যোগাযোগ করবা, তাইন নিজে পিক আপ করবা। ধন্যবাদ।